हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मेरे इनका मन यूट्यूब चैनल ने सब्सक्राइब इपड़े सब्सक्राइब अदे विधि पक्ने बेल आइकन टैप अपने नैन यूट्यूब वीडियो अप्लोड नोटिफिकेशन रूप में मे मोबाइल को फ्रेंड्स कावास वीडियो अनेजी का फैंड चेयरान मन ओक यूट्यूब चैनल प्ले लिस्ट ओपन कावास वीडियो अनेजी का फैंड चयु अदे विधि ना तो पर्सनल चार चेयरेंटे इंस्टाग्राम अंड फेसबुक लिंक्स अभी डिस्क्रिप्शन प्रोवैड्सा अड्डी ना तो कांटाक्ट अवच्छ। ओके एनीवेज नाउ लेट्स स्टार्ट अवर वीडियो। फ्रेंड्स, मुझे स्मॉल इनफॉरमेशन नैन आलरे डिग्री फोर्थ सेमेस्टर संबंधी एंडल स्किल्स फाइव यूनिट्स की संबंधी प्रॉब्लम्स अने एक्सप्लेन फ्रेंड्स वीडियो लिंक अने डिस्क्रिप्शन प्रोवैड्स्तान चूड़ी कंप्लीट 27 वीडियो उ फ्रेंड्स 27 वीडियो चूस्ते सरपेदी डेफिनेटली 50-50 मार्क्स वस्ताई फ्रेंड्स। हेलो फ्रेंड्स, आई एम राजेश। फ्रेंड्स, मैं डिग्री फोर्थ सेमेस्टर संबंधी इनकम टैक्स यूनिट 5 प्रॉब्लम नंबर 3 एक्सप्लेन చేద్దామని ఈ రోజు ఈ వీడియో చేస్తున్నా ఫ్రెండ్స్. ఆల్్రెడీ మనకి YouTube ఛానల్ లో యూనిట్ 2 ఇన్కమ్ ఫ్రమ్ సాలరీ సంబంధించిన ప్రాబ్లమ్స్, యూనిట్ 3 ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ సంబంధించిన ప్రాబ్లమ్స్, యూనిట్ 4 పార్ట్ ఏ ఇన్కమ్ ఫ్రమ్ క్యాపిటల్ గెయిన్ సంబంధించిన ప్రాబ్లమ్స్, పార్ట్ బి ఇన్కమ్ ఫ్రమ్ అదర్ సోర్సెస్ సంబంధించిన ప్రాబ్లమ్స్ కూడా ఎక్స్ప్లెయిన్ చేశాను ఫ్రెండ్స్. ఇన్ కేస్ మీరు ఆ వీడియో చూడకపోతే ఆ వీడియోస్ యొక్క లింక్ అనేది నేను డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడి నుంచి చూడొచ్చు అన్నమాట. మీరు కంపల్సరీగా ఈ सेकंड यूनिट थर्ड यूनिट फोर्थ यूनिट की संबंधी वीडियो ई मीन वाट प्रॉब्लम्स अने चूस तरह यूनिट 5 की संबंधी प्रॉब्लम्स अने चूँगी एंकंटे कंपलसरी आ प्रॉब्लम्स अने विन तरह यूनिट 5 की संबंधी प्रॉब्लम्स अने अर्थम होते वितौट आ प्रॉब्लम्स अने प्रिपेर अवकंटर कंपलसरी फिफ्त यूनिट ओपन चेसते ई मीन फिफ्त यूनिट की संबंधी प्रॉब्लम्स चेयरेंटे असल चेयले फ्रेंड्स कंपलसरी अर्थम का सो अंकनी नैन कैंडली रिक्वेस्टिंग कंपलसरी सेकंड यूनिट थर्ड यूनिट फोर्थ यूनिट की संबंधी प्रॉब्लम्स अने कंपलसरी चूँगी ओके प्रॉब्लम नंबर 3 अने एक्सप्लेन चूँगी यह प्रॉब्लम 3 मन की इनफर्मेशन अनेधारो चूदा फ्रम दि फॉलोइंग फाइंड द विनोद टोटल इनकम फॉर द असेसमेंट ईयर 2021-22। फ्रेंड्स, मन की विनोद की संबंधी टोटल इनकम अने फाइंड अड़ा असेसमेंट ईयर वे सर की 2021-22 की संबंधी मन की इनफर्मेशन अनेधारो चूदा रिसीव्ड सैलरी वे सर की 210,000 नेक्स्ट रेंट रिसीव्ड फ्रम हाउस प्रॉपर्टी 80,000 नेक्स्ट म्युनिसिपल टैक्सेस वे सर की 8,000 नेक्स्ट इंटरेस्ट ऑन बैंक डिपॉजिट वे सर की 12,000 नेक्स्ट इंटरेस्ट ऑन इनकम फ्रम अग्रिकल्चर लैंड वे सर की 10,000 नेक्स्ट विनिंग फ्रम कैमल रेसेस वे सर की 35,000 नेक्स्ट डोनेशन टू सीएम रिलीफ फंड वे सर की 10,000 ओके मन की अमौंट्स अभी उन्ना वीट आधार मन फैंड अड़े टोटल अमौंट अने फैंड अड़ा मुझे वीट प्रॉब्लम से मुझे मन हेडिंग अने सैड हेडिंग अने की विधि उसे चूँ के कैलकुलेशन आफ टोटल इनकम मिस्टर विनोद इकड़ मन की एवर नेम आतीस्तारो अतनी नेम अने मनम चूपिस्तामन्न फर द इयर असेसमेंट इयर मन की ए इयर अने प्रिपेर चेयमन्नार 2021-22 की संबंधी कदा सो अंदुकने 2021-22 मन रासामन्नमाट ओके मन की प्रफाम अने विधे पर्टिक्युलर्स अमौंट टोटल अमौंट अन्नमाट ओके फस्ट मन रायल इनकम फ्रम सैलरी संबंधी पाइंट्स ई मीन अमौंट्स अने एंटर चेयरन्नमाट चूडंडि फस्ट मन के रिसीव्ड सैलरी इच्चाडु रिसीव्ड सैलरी अने एंत इच्चाडु 10,000 ఇచ్చారన్నమాట సో అందుకని 2,10,000 అనేది మనం ఇన్నర్ కాలం లో పోస్ట్ చేసాము దీనికి సంబంధించిన డిడక్షన్స్ అనేవి ఉంటాయి అన్నమాట ఏంటంటే అండర్ సెక్షన్ 16 ప్రకారం మన స్టాండర్డ్ డిడక్షన్ వచ్చేసరికి 50,000 అన్నమాట సో అందుకని 50,000 అనేది తీసేస్తాం అన్నమాట చూడండి ఒకసారి 2,10,000 లో నుంచి మనం 50,000 అనేది తీసేద్దాం 2,10,000 మైనస్ 50,000 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చిందంటే 160,000 అనేది వచ్చిందన్నమాట ఈ 160,000 అనేది మనం అవుటర్ కాలం లో పోస్ట్ చేస్తాం సో అందుకని మనకి ఇన్కమ్ ఫ్రమ్ సాలరీ సంబంధించిన అమౌంట్ వచ్చేసరికి ఎంత వచ్చిందంటే 160,000 అనేది వచ్చింది నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ సంబంధించిన అమౌంట్స్ అనేవి ఏమేం ఉన్నాయో చూద్దాం చూడండి రెంట్ రిసీవ్డ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ వచ్చేసరికి 80,000 ఇచ్చారు అండ్ మున్సిపల్ టాక్సెస్ వచ్చేసరికి 8,000 ఇచ్చారన్నమాట సో అందుకని ఇప్పుడు మనం ఏం చేస్తాం అంటే ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ అని సైడ్ హెడ్డింగ్ పెట్టుకుంటాం అన్నమాట ఓకేనా అలాగే ఇక్కడ కూడా ఇన్కమ్ ఫ్రమ్ సాలరీ సంబంధించి కూడా సైడ్ హెడ్డింగ్ అనేది పెట్టుకుంటాం అన్నమాట ఫస్ట్ ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీలో మనకి ఫస్ట్ అమౌంట్ ఏముంది రెంట్ రిసీవ్డ్ ఉంది ఎంత అమౌంట్ ఉంది 80,000 కదా సో అందుకని 80,000 అనేది ఎంటర్ చేసాము దీంట్లో నుంచి మనకి మున్సిపల్ టాక్సెస్ ఎంత ఉంది 8,000 ఉంది అన్నమాట సో అందుకని ఆ 8,000 అనేది తీసేస్తాం చూడండి
80,000 నుంచి మైనస్ 8,000 తీసేస్తే మనకి ఎంత వచ్చిందంటే అమౌంట్ 72,000 అనేది వచ్చిందన్నమాట. ఓకేనా? సో అందుకని ఆ 72,000 అమౌంట్ మనం ఇక్కడ ఎంటర్ చేసాం అన్నమాట. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ సంబంధించిన డిడక్షన్స్ వచ్చేసరికి ఏంటంటే అండర్ సెక్షన్ 24 ప్రకారం మనం 30% అనేది డిడక్షన్స్గా చూపిస్తామన్నమాట, ఐ మీన్ స్టాండర్డ్ డిడక్షన్స్గా. ఓకేనా? చూడండి, 72,000, ఈ 72,000 మీద మనం 30% ఇంటూ 30/100 చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చిందంటే చూడండి 21,600 అనేది వచ్చింది. 21,600 మనం ఇన్నర్ కాలంలో పోస్ట్ చేస్తామన్నమాట, ఎందుకంటే మనం డిడక్షన్స్ కదా కంపల్సరీగా తీసేయాలి. ఓకేనా? సో అందుకని ఇప్పుడు ఏం చేస్తామంటే 72,000లో నుంచి మైనస్ 21,600 అనేది తీసేస్తామన్నమాట. తీసేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చింది, 50,400 వచ్చింది. ఈ 50,400 మనకి ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ సంబంధించిన అమౌంట్ అన్నమాట. ఓకేనా? నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ క్యాపిటల్ గెయిన్స్. ఇన్కమ్ ఫ్రమ్ క్యాపిటల్ గెయిన్స్ సంబంధించిన ఎటువంటి అమౌంట్ అయితే మనకి ఇవ్వలేదు అనమాట. సో అందుకని జస్ట్ ఏం చేసామంటే మనం బ్రాకెట్, ఐ మీన్ జస్ట్ సింపుల్గా ఒక లైన్ పెట్టుకున్నాం అనమాట, ఎందుకంటే కనిపి చెప్పకుండా ఎటువంటి అమౌంట్ అనేది లేదు అని అర్థం అవ్వడం కోసం. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ అదర్ సోర్సెస్. ఇన్కమ్ ఫ్రమ్ అదర్ సోర్సెస్ సంబంధించిన అమౌంట్స్ అనేవి ఏమేమి ఉన్నాయో చూద్దాం. ఇన్కమ్ ఫ్రమ్ ఇంట్రెస్ట్ ఆన్ బ్యాంక్ డిపాజిట్ వచ్చేసరికి 12,000 ఉన్నాయి. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ అగ్రికల్చర్ ల్యాండ్ వచ్చేసరికి మనకి అమౌంట్ అనేది 10,000 ఉంది. నెక్స్ట్ విన్నింగ్ ఫ్రమ్ ఆర్ట్స్ రేసెస్ వచ్చేసరికి 35,000 అనేది ఉందన్నమాట. చూడండి అవే రాద్దాం. ఓకేనా? ఇంట్రెస్ట్ ఆన్ బ్యాంక్ డిపాజిట్స్, బ్యాంక్ డిపాజిట్స్ మీద మనకి ఇంట్రెస్ట్ అనేది ఎంత వచ్చిందంటే 12,000 వచ్చింది. సో అందుకని 12,000 రాసాము. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ అగ్రికల్చర్ ల్యాండ్. అగ్రికల్చర్ ల్యాండ్ నుంచి మనకి ఎంత అమౌంట్ వచ్చినా కానీ మనం ఎగ్జంప్షన్స్గా వదిలేస్తాం అన్నమాట. సో అందుకని ఇక్కడ ఉన్న ఈ 10,000 అమౌంట్ అనేది మనం తీసుకోమన్నమాట. ఇదేంటంటే కంపల్సరీగా మనకి ఇండియన్ అగ్రికల్చర్ అయితేనే మనం మినహాయింపు అనేది ఇస్తామన్నమాట. ఇన్ కేస్ మనకి ఫారెన్ అగ్రికల్చర్ ల్యాండ్ నుంచి వచ్చినట్లయితే మనం కంపల్సరీగా ఆ అమౌంట్ అనేది ట్యాక్సబుల్ వాల్యూగా తీసుకుంటాం. బట్ ఇక్కడ ఏమి ఇవ్వలేదంటే కంపల్సరీ ఇది ఇండియన్ అగ్రికల్చర్ సంబంధించింది అన్నమాట. సో అందుకని మనం ఈ 10,000 అమౌంట్ అనేది మనం తీసుకోమన్నమాట. సో అందుకని ఏం తీసుకోం కాబట్టి జస్ట్ డాష్ అనేది పెట్టేశాను అన్నమాట. ఓకేనా? నెక్స్ట్ క్యామెల్ రేసెస్ నుంచి మనకి ఎంత వచ్చిందంటే 35,000 వచ్చింది. సో అందుకని ఈ 35,000 అమౌంట్ అనేది తీసుకున్నాం అన్నమాట. సో ఇప్పుడు మనకి ఇన్కమ్ ఫ్రమ్ అదర్ సోర్సెస్ సంబంధించిన అమౌంట్స్ అనేవి ఏమేమి ఉన్నాయి, 12,000 ప్లస్ 35,000, ఈ 2 అమౌంట్స్ని యాడ్ చేస్తే మనకి 47,000 అనేది వచ్చిందనమాట. సో అందుకని 47,000 అమౌంట్ అనేది ఇక్కడ పోస్ట్ చేసాం. ఇప్పుడు చూడండి, మనకి ఇన్కమ్ ఫ్రమ్ శాలరీ నుంచి 160,000 ఉన్నాయి. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ హౌస్ ప్రాపర్టీ నుంచి 50,400 ఉంది. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ క్యాపిటల్ నుంచి 0 ఉంది. నెక్స్ట్ ఇన్కమ్ ఫ్రమ్ అదర్ సోర్సెస్ నుంచి 47,000 ఉందన్నమాట. సో అందుకని ఇప్పుడు ఏం చేయాలంటే ఇక్కడ ఉన్న ఈ 3 అమౌంట్స్ని మనం యాడ్ చేద్దాం. ఓకేనా? ఫస్ట్ అమౌంట్ వచ్చేసరికి 160,000 ప్లస్ 50,400 ప్లస్ 47,000, ఈ 3 అమౌంట్స్ని మనం యాడ్ చేస్తే మనకి వాల్యూ అనేది ఎంత వచ్చిందంటే 257,400 వచ్చిందనమాట. అదే అమౌంట్ అనేది ఇక్కడ పోస్ట్ చేసాం. ఈ అమౌంట్ మనం ఏమంటామంటే గ్రాస్ టోటల్ అని అంటాం అనమాట. దీంట్లో నుంచి మనం డిడక్షన్స్ అనేవి తీసేస్తాం. మనకు ఒక్కటే ఒక్క డిడక్షన్ అనేది ఇచ్చారనమాట. ఏంటంటే డొనేషన్స్ టు సీఎం రిలీఫ్ ఫండ్ ఎంత, 10,000 అనేది ఇచ్చారనమాట. ఈ 10,000 అనేది మనం డిడక్ట్ చేస్తాం అనమాట. చూడండి, అండర్ సెక్షన్ 80G ప్రకారం డొనేషన్స్ టు సీఎం రిలీఫ్ ఫండ్ అని చెప్పి 10,000 అమౌంట్ అనేది మనం డైరెక్ట్గా అవుటర్ కాలంలో పోస్ట్ చేసి మైనస్ చేస్తాం అనమాట. ఓకేనా? ఎందుకంటే ఇది డిడక్షన్స్ కాబట్టి మనం మైనస్ అనేది చేస్తాం. ఓకేనా? 257,400 నుంచి మనం 10,000 తీసేస్తే మనకి అమౌంట్ అనేది ఎంత వచ్చిందంటే 247,400 వచ్చిందనమాట. సో ఈ విధంగా మనకి ప్రాబ్లం నెంబర్ 3 అనేది కంప్లీట్ అయిపోయింది. ఓకేనా? ఇన్ కేస్ మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ చేయండి, నేను కంపల్సరీగా రిప్లై అనేది ఇస్తాను. టుమారో లాస్ట్ ప్రాబ్లం, ఓకేనా, ప్రాబ్లం నెంబర్ 4 అనేది ఎక్స్ప్లెయిన్ చేస్తాను. ఆ ఒక్క ప్రాబ్లంతో మనకి ఇన్కమ్ ట్యాక్స్ సంబంధించిన క్లాసెస్ అనేవి కంప్లీట్ అయిపోతాయి. ఎనీవేస్, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.